가족 중에 코를 심하게 골다가 갑자기 컥하고 숨을 멈추는 분 계신가요? 이건 단순한 잠버릇이 아닙니다. 구독과 좋아요 한번 부탁드려요. 최근 연구에 따르면 수면무호흡증이 있는 사람은 그렇지 않은 사람보다 파킨슨병에 걸릴 위험이 무려 92%나 높다고 합니다. 잠을 자는 동안 뇌에 산소 공급이 제대로 안 되면 뇌세포가 손상되고 노폐물이 배출되지 못하기 때문이죠. 자고 일어나도 개운하지 않거나 낮에 너무 졸리다면 이미 뇌는 비명을 지르고 있는 겁니다. 수면무호흡은 치료가 가능한 질병입니다. 더 늦기 전에 수면 검사를 받고 적절한 치료를 시작하세요. 당신의 깊은 잠이 미래의 뇌 건강을 결정합니다. 어려분의 건강 에버영이 함께합다.